부동산 직거래 부동산 119. 충남 보령시 천북면 저렴한 시골집 매매, 저렴한 농가주택급 매매, 시골촌집 급매물, 단독주택 매도, 토지 매매. 대지 한 필지, 밭전 한 필지, 총 두 필지. 집은 마을 맨 위쪽에 있고 산과 가깝습니다. 벽난로가 있고 전기요금도 할인되어 전기요금은 거의 안 나옵니다. 바다가 차로 3분 거리로 내누 가까워 낚시, 조개잡이 가능합니다. 헛개나무, 가시오가피, 엄나무, 감나무, 다래열매, 보리수나무 등이 주변에 있습니다. 서서울 톨게이트에서 1시간 20분이면 마당에 들어갈 수 있어서 은퇴 후 귀농귀촌 하실 분은 미리 사두면 좋습니다. 농가주택은 미등기 주택이지만 대지에 주택이 있어 소유권 이전 가능합니다. 무엇보다도 5천만원으로 매우 저렴합니다. 토지면적 288제곱미터 87평, 건축면적 70제곱미터 21평. 부동산 직거래. 집 구할 때 부동산 119. 중개수수료도 무료랍니다. 부동산 119로 오세요. 수십 수천 만원 절약하는 길. 중개 수수료가 없는 부동산 직거래 전문 사이트 인터넷 부동산 119. 부동산 119. 부동산 직거래 부동산 119. 아파트 팔고 전원주택 샀네. 상가 점포 팔고 땅 주인 됐네. 신속한 직거래 부동산 119. 주택 전월세 등록비 무료. 부동산 직거래 부동산 119. 부동산 119. 부동산 직거래 부동산 119. 아파트 팔고 전원주택 샀네. 상가 점포 팔고 땅 주인 됐네. 주택 전월세 등록비 무료. 검색창에 부동산 119. 부동산 직거래 부동산 119. 집 구할 때 부동산 119. 중개수수료도 무료랍니다. 부동산 119로 오세요. 수십 수천 만원 절약하는 길. 중개 수수료가 없는 부동산 직거래 전문 사이트 인터넷 부동산 119. 부동산 119. 잠깐, 구체적인 정보 확인 방법은 1. 스마트폰 사용자는 제목 옆에 아래 화살표 클릭. 2. PC 사용자는 본 동영상 바로 하단에 더보기 클릭하세요. 부동산 119, 국내 1위 부동산 직거래, 구독, 좋아요, 클릭 부탁합니다.